హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియోలో వచ్చేసరికి ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్ కంప్లైంట్ వచ్చేసరికి మిషన్ రన్ అయిన కొంతసేపటికి డిస్ప్లేలో పిఈ అనే ఎర్రర్ అయితే వచ్చి మిషన్ అనేది వర్క్ అయితే కావట్లేదని చెప్పారు. మనైతే వెళ్ళి చెక్ చేయడం అయితే జరిగింది. చూసారు కదా, డిస్ప్లేలో వచ్చేసరికి పిఈ అనే ఎర్రర్ అయితే వస్తుంది. సో ఎలాంటి ప్రాబ్లం వచ్చినప్పుడు మనం మెయిన్గా ప్రెజర్ సెన్సార్ అనేది చెక్ చేసుకోవాల్సి ఉంటుంది. ప్రెజర్ సెన్సార్ అనేది ఫెయిల్ అయినప్పుడు మనకి ఈ విధంగా పిఈ అనే ఎర్రర్ అయితే వస్తుంది. ఇప్పుడైతే మనం ప్రెజర్ సెన్సార్ అనేది రీప్లేస్ చేసుకోవడం ద్వారా మనకి ప్రాబ్లం అయితే సాల్వ్ అవుతుంది. సో ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్ యూ.